내일도 추위가 매섭겠습니다. 서울 아침 기온이 영하 10도, 찬바람의 체감 온도는 영하 15도 예상되고요. 낮에도 종일 체감상 추위는 영하권에 머물겠습니다. 그래도 기온이 조금씩 올라서면서 모레부터는 예년 수준의 기온을 회복하겠습니다. 여전히 중부와 경북 내륙을 중심으로는 한파특보가 발효 중입니다. 서해안의 폭설도 잦아들었습니다. 다만 강한 바람은 내일 오전까지 이어지겠고요. 동해안으로는 당분간 강한 너울이 유입되겠고 내일부터는 대기도 차츰 건조해져서 화재 주의하셔야겠습니다. 내일도 맑은 가운데 대기질 깨끗하겠습니다. 중부지방의 아침 기온 영하 10도 안팎으로 오늘만큼 춥겠고요. 낮 기온은 오늘보다 2에서 4도가 오르겠습니다. 이번 주말에는 맑은 가운데 예년 수준의 추위가 예상되고 다음 주 들어서는 추위가 조금 더 풀릴 전망입니다. 날씨였습니다.